హలో అండి. వెల్కమ్ టు సిరియాస్ వ్లాగ్స్. ఎలా ఉన్నారండి? నేను చాలా బాగున్నాను. మీరు బాగుండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఇంకా మీరు ఎలా ఉన్నారో నాకు తెలియాలంటే కమెంట్స్ ద్వారా తెలియజేయండి. ఇంకా మీరు ఇచ్చిన సపోర్ట్ అయితే నాకు చాలా బాగుందండి. ఈవెన్ షార్ట్స్ వాటికి కూడా మీ సపోర్ట్ చాలా బాగుంది నాకు. సో ఈరోజు నేను మీకు చూపించబోయే వీడియో ఏంటంటే, ఈ రైనీ సీజన్లో వింటర్లో అంతా కూడా అందరూ ఫేస్ చేసే ప్రాబ్లం ఏంటంటే సోర్ థ్రోట్ ఆర్ థ్రోట్ ఇన్ఫెక్షన్, ఇలాంటివి జలుబు దగ్గు ఇలాంటి పిల్లల్లో ఎక్కువ చూస్తుంటాం. పిల్లలే కాదు, పెద్దోళ్ళు కూడా చాలా సఫర్ అవుతుంటారు. నైట్ ఒక్కొక్కసారి పిల్లలు కూడా చాలా అవస్థపడుతుంటారు, నిద్రపోవడానికి కూడా చాలా కష్టపడుతుంటారు. సో ఇది అందరికీ ఉండే ప్రాబ్లమే. ఇలాంటి టైంలో మనం ఏం తీసుకుంటే కొంచెం రిలీఫ్గా ఉంటుంది అనేసి మీకు వీడియో చేయబోతున్నాను. నేను ఈరోజు మీకు ఒక హెర్బల్ టీ చూపించాలనుకుంటున్నాను. ఇది చాలా మంచి రిలీఫ్ ఇస్తుందండి. 1 or 2 టైమ్స్ తీసుకుంటే కూడా చాలా రిలీఫ్ అనిపిస్తుంది. సోర్ థ్రోట్కి, ఇట్లా థ్రోట్ ఇన్ఫెక్షన్ లాగా ఏదైనా ప్రాబ్లం, జలుబు దగ్గు ఏదైనా ఉన్నా కూడా సో మీకు మంచి ఆప్షన్ లాగా ఉంటుంది. సో మిస్ అవ్వకుండా ఈ వీడియో చూడండి ఇలా ఎండ్ వరకు. సో మీలో ఎవరైనా ఫస్ట్ టైం నా ఛానల్ చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్ అండి. థ్యాంక్ యూ. మనం వీడియోకి వెళ్ళిపోతాం. ఈరోజు దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటంటే, ఈ గ్లాస్తో నేను 1 కప్ వాటర్ తీసుకున్నానండి. మీరు ఎంత కప్, అట్లీస్ట్ మీరు 250 ml ఉండేటట్టు తీసుకోండి వాటర్. ఎందుకంటే ఈ ఇంగ్రీడియంట్స్ నేను దానికి సరిపడేటట్టు తీసుకుంటున్నాను అనమాట. దీనికి నేను ఒక 8 నుంచి 10 తులసి ఆకులు తీసుకున్నానండి. తులసి ఆకులు వచ్చి బాగా వాష్ చేసి నేను ఒక ప్లేట్లో తీసుకున్నాను. అలాగే ఆరెంజ్ పీల్ అండి ఇది. నేను కొంచెం పీల్ తీసుకున్నాను. సో కొంచెం అల్లం దంచి పెట్టుకున్నానండి నేను ఇలాగా. ఆల్రెడీ క్రష్ చేసి పెట్టుకున్న జింజర్ ఇది. తర్వాత కొంచెం పెప్పర్ అండి. పెప్పర్ పౌడర్ చేసి వేస్తాను నేను దీంట్లో. సో నేను ఇప్పుడు స్టార్ట్ చేయబోతున్నాను. ఎలా చేయాలనేది స్టార్ట్ చేస్తాను. ముందుగా స్టవ్ ఆన్ చేసి ఈ కప్ వాటర్ని దీంట్లో నేను వేస్తున్నాను. ఇది కొంచెం సేపు మరిగిన తర్వాత వాటర్ కొంచెం బాయిల్ అవనిచ్చి మనం దీంట్లో మిగతా ఇంగ్రీడియంట్స్ వేస్తున్నాం అన్నమాట. ఇప్పుడు చూస్తే మనకు వాటర్ ఇక్కడ బబుల్స్ వస్తే బాయిల్ అవుతున్నాయండి. ఈ స్టేజ్లో ఉన్నప్పుడు మనము ఈ ఇంగ్రీడియంట్స్ అంతా వేసుకుంటున్నాము. తులసాకులు, ఆరెంజ్ పీల్, తర్వాత క్రష్డ్ జింజర్ ఇలా కచ్చపచ్చగా నలిపి దాంట్లో వేసేస్తున్నానండి. తర్వాత కొంచెం పెప్పర్ పౌడర్ ఇది వేసి బాగా ఇది బాయిల్ అయ్యి కొంచెం వాటర్ మనకి ఫుల్ గ్లాస్ ఉండింది, కొంచెం ఇంకిపోయి కొంచెం వాటర్ ఇంకిపోతాయండి. అట్లీస్ట్ ఒక 3/4 గ్లాస్, ఒక హాఫ్ గ్లాస్ అవుతాయి. ఆ టైంలో మనము ఫిల్టర్ చేసుకొని తాగడమేనండి. చూడండి, ఇది వాటర్, ఇది టీ అనేది చాలా బాగా మరిగి బాయిల్ అవుతుంది. ఈ స్టేజ్లో మనం ఏం చేస్తామంటే, ఇది ఆల్రెడీ బాగా 1 గ్లాస్ వచ్చి మనకు 3/4 గ్లాస్ దాకా అయ్యిందండి. సో ఇలా బాగా మరగబెట్టిన తర్వాత దీన్ని స్టవ్ ఆఫ్ చేసి వీటిని ఫిల్టర్ చేసుకుంటాను నేను. చూడండి, ఇంట్లో కావాలంటే మీరు హనీ కూడా ఆప్షనల్గా వేసుకొని తాగొచ్చు. కానీ నేను మాత్రం ఇలాగే డైరెక్ట్గా వేసుకొని తాగడం అంటే నాకు చాలా ఇష్టం. సో మీరు కూడా ఇది ఇంట్లో ట్రై చేసి ఎలా ఉందో కమెంట్స్ ద్వారా నాకు తెలియజేయండి. కానీ ట్రస్ట్ మీ, చాలా బాగుంటుంది. పర్సనల్గా నేను ఎప్పుడు కూడా ఏంటంటే కోల్డ్ వచ్చినప్పుడు మెడిసిన్ వేసుకునే దానికంటే కూడా ఇలాంటి హెర్బల్ టీని ఎక్కువ ఇష్టపడతాను. ఎందుకంటే ఆ టైంలో మనకు గొంతులో ఏదైనా వేడిగా దిగితే బాగుంది అనిపిస్తుంది. అది సూప్ కావచ్చు, హెర్బల్ టీస్ కావచ్చు, ఏదైనా కూడా. సో అలాంటప్పుడు మీకు ఇలాంటి నేను చెప్పిన ఈ టీని ట్రై చేయండి. ఖచ్చితంగా ఒక 2-3 సార్లకి మీకు మంచి రిలీఫ్ వస్తుందని నేను అనుకుంటున్నాను. థ్యాంక్స్ ఫర్ వాచింగ్ మై ఛానల్ అండి. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో. థ్యాంక్ యూ సో మచ్.